마트에서 귤 보고 냉큼 샀는데 잠깐. 기침 있는데 귤 먹으면 안 돼요. 귤 알맹이는 차가운 성질이라 기침이나 가래가 있으면 오히려 더 심해져요. 위가 약하거나 손발이 차가운 분들도 귤 알맹이는 피하세요. 대신 귤 껍질을 말려서 따뜻한 차로 드시면 완벽. 기침도 가라앉고 소화도 잘 돼요. 체질별 자세한 섭취법은 본편에서 확인하세요. 좋아요와 구독 부탁드려요.